ย พี่น้อง มื้อนี้รถติดคัก วันที่ 27 นี่ แล้วมาเจ้าไปอยู่ไสอยู่ ตำรวจทางหลวง บ่เบิ่งประกาศสำนักนายกรัฐมนตรีแหน่บ่ เขาเจ้าประชุมคณะรัฐมนตรีเขามีให้หยุดยาวเป็นกรณีพิเศษวันที่ 31 มันหลายกว่าเทศกาลสงกรานต์ปีใหม่พุ้นเด้ ก็ขอให้มาเฮ็ดหน้าที่แหน่ อำนวยความสะดวกจราจรน่ะ แผนที่กูเกิลมันก็เบิ่งได้ อุณหภูมิสีของถนนน่ะ บ่แม่นมันเป็นสีแดงแบบเข้ม เข้ม เข้ม เข้มที่สุดแล้วบ่ โอ้ย ตั้งแต่เดินทาง ก็หัวก็มีเทื่อนี้ล่ะ จากนนทบุรีมาฮอดสระบุรี 100 กิโลนิดๆ หนึ่งพี่น้อง 4 ชั่วโมงกว่าแหม ฝากแหน่เด้อ ผู้การทางหลวง ผู้การตำรวจทางหลวงอิหยังก็ได้ ฟ้าวมาซ่อยแก้ปัญหาแหน่ บ่แม่นหยังดอก ข้อยปวดขี้แข้ง